జీ5 ఉండగా మీ ఫేవరెట్ టీవీ షోస్ ని మీరు అస్సలు మిస్ అవ్వలేరు. కంప్లీట్ ఫ్రీ. రేపు నువ్వు పెళ్లి చూపులకు వెళుతున్నావంటగా? ఒకేసారి పెళ్లి ముహూర్తాల గురించి మాట్లాడుకుంటారట కదా. నీ ప్రియ సఖిని తీసుకొని హనీమూన్కి ఎక్కడికి వెళ్ళాలనుకుంటున్నావేంటి? కాంచనవల్లి, నీ లిమిట్స్లో నువ్వుండు. అత్తయ్య, ముందు కూర్చోండి. అబ్బబ్బబ్బబ్బబ్బా, ఏమి వినయం, ఏమి విధేయత! ఈ అమాయకత్వాన్ని చూసి ప్రపంచంలో ఉన్న అమాయకత్వం, మంచితనం అన్నీ నీ దగ్గరున్నాయనుకుంటారు. కానీ నువ్వేంటో, నీ నిజస్వరూపమేంటో నాకు తెలుసు. నమ్మించి గొంతు కోయడంలో నీకు నువ్వే సాటి అని కూడా నాకు బాగా తెలుసు. కాంచనవల్లి, నేను మీ కొడుకుతో మాట్లాడడానికి వచ్చాను. ఏమయ్యా పెద్ద మనిషి, నీకు మీ అమ్మ మరో పెళ్లి చెయ్యాలని చూస్తోంది అని చెప్పినప్పుడు ఆ రోజు నా కూతురి సమాధి దగ్గర నువ్వు ఏమని చెప్పావు? నా జ్ఞాపకాల్లో నా భార్య బతికే ఉంది. కల్లో కూడా మరో అమ్మాయిని పెళ్లి చేసుకోవాలనే ఆలోచన రాదు, రానివ్వను. ఈ జన్మకి నీ జీవితంలో పల్లవికి తప్ప మరో అమ్మాయికి చోటు ఉండదని, బ్రతికినంత కాలం పల్లవి జ్ఞాపకాలతో బ్రతుకుతానని, పల్లవి ప్రేమే ఊపిరిగా బ్రతుకుతానని చెప్పావు కదా. ప్రాణం పోయినా పల్లవి మీద ప్రేమ పోతూ ఆ ప్రేమని మరో అమ్మాయికి పంచే ప్రసక్తే లేదు అని పెద్ద వీర ప్రేమికుళ్ళ నీ కొడుకు శపథం చేశాడు కాబట్టి. మాట్లాడవేంటయ్యా పెద్ద మనిషి? అంటే నువ్వు చెప్పిన మాటలన్నీ అబద్ధాలు. నా కూతురు మీదున్న ప్రేమంతా ఒక నటన, అంతేనా? పల్లె అంటే నాకెంత ప్రేమ ఉందో, ఇప్పటికీ నేను తనని ఎంత ప్రేమిస్తున్నానో నాకు తెలుసు. పైనున్న పల్లవికి తెలుసు. మీ అందరికీ నిరూపించుకోవాల్సిన అవసరం నాకు లేదు. నువ్వు చెప్పింది నిజమైతే, నీ మనసులో ఇప్పటికీ పల్లవి మీద ప్రేమ ఉంటే రాధికని పెళ్లి చేసుకోవడానికి నీ మనసు ఎలా ఒప్పుకుంది? నువ్వు ప్రతి క్షణం పల్లవి జ్ఞాపకాలతోనే బ్రతుకుతున్నావన్నది నిజమైతే, పెళ్లి సంబంధం మాట్లాడడానికి రేపు నువ్వు రాధిక వాళ్ళింటికి ఎలా వెళుతున్నావు? నువ్వు చెప్పినట్టు నీ జీవితంలో పల్లవికి తప్ప మరో అమ్మాయికి చోటు లేదన్నమాట నిజమైతే, రేపు నువ్వు పెళ్లి చూపులకి రాధిక వాళ్ళింటికి వెళ్ళవు. అలా కాకుండా నువ్వు చెప్పిన మాటలు, పల్లవి మీద నీకున్న ప్రేమ అబద్ధమైతే, రేపు నువ్వు రాధిక వాళ్ళింటికి వెళతావు. చెప్పు, ఏది నిజం, ఏది అబద్ధం? రేపు నేను రాధిక వాళ్ళ ఇంటికి వెళ్తున్నాను. అదే నిజం. జీ5 యాప్ డౌన్లోడ్ చేసి అన్ని ఎపిసోడ్స్ పూర్తి ఉచితంగా చూడండి.